안녕하세요! 더 맛있네요 너무 맛있어 너무 맛있어요 소고기 아삭아삭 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 너무 맛있어서 잘 먹으면 더 맛있네요 너무 맛있어 너무 맛있어 치즈볼 랍스터 초콜릿 이은지 오징어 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 아삭한 맛 아삭한 맛 초콜릿 hour 국내처럼 액컹 초콜릿 랩때리 고춧가루 양념장 아이스크림 치즈가 너무 맛있어 치즈가 너무 좋아요 치즈가 너무 좋아요 치즈가 너무 짭짭해요 치즈가 너무 짭짭해요 초콜릿 치킨을 찍어서 먹어볼게요 치킨을 먹으면 더 맛있어요 치킨을 먹으면 더 맛있을 것 같아요 치킨은 치킨을 먹으면 더 맛있었어요 치킨은 치킨을 먹어요 이렇게 맛을 보면은 너무 맛있어요 그리고 이 소금이 너무 좋아요 저는 다음날에 먹어야 해요 다시 한번에 먹어야겠어요 3. 포도맛 이건 이렇게 예쁘다 ㅇㅇㅇ 치즈베리맛 참기름 구독과 좋아요 부탁드립니다! 구독과 좋아요 부탁드립니다!